జపాన్ ఆర్థిక పరిస్థితి అయితే పెను సంక్షోభంలోకే పడుతుంది. $88 బిలియన్ సంబంధించి యెన్స్‌ని ఇప్పుడు ఖర్చు పెట్టాల్సినటువంటి పరిస్థితొచ్చింది. ఆహ్, ఏది తాజాగా జరుగుతున్నటువంటి పరిణామాల్లో గత 5 సంవత్సరాలలో అతి దారుణమైనటువంటి పరిస్థితి ఆళ్ళ స్టాక్ మార్కెట్లు దెబ్బతింటున్నాయి. ఇంకొక వైపున జపాన్‌కి సంబంధించిన ఆల్‌మోస్ట్ ఆల్ డాలర్లలోనే ఖర్చు పెడుతోంది. ఇంకొక ఏది పెట్రోల్, డీజిల్‌కి విపరీతమైనటువంటి ఖర్చవుతోంది అక్కడ. ఎలక్ట్రిక్ వాహనాలు ఉండి కూడా అక్కడ ఇబ్బంది ఎదురవుతున్నటువంటి పరిస్థితి. మరోవైపున అక్కడ లార్జెస్ట్ ఇన్సూరర్స్ 14.5 ట్రిలియన్ ఏదైతే యెన్స్‌కి సంబంధించినటువంటి దాంట్లో లాసెస్ చవిచూసినాయి. ఓవరాల్‌గా అక్కడ జపాన్‌లో ఉన్నటువంటి ఆర్థిక వ్యవస్థ అస్తవ్యస్తంగా మారుతోంది. పెను సంక్షోభం దిశగా నడుస్తున్నటువంటి పరిస్థితి అయితే కనబడుతోంది.